지금까지 생생 지구촌이었습니다. 지금까지 생생 지구촌이었습니다. 데뷔 20주년을 맞은 가수 유나 씨가 새 앨범을 통해 소녀와 바다의 이야기를 전합니다. 어제 발매된 7번째 정규앨범 그로스 시어리는 작고 낡은 요트가 함께하는 장대한 여정을 이야기를 풀어낸 앨범입니다. 유나 씨만의 감성을 담은 자작곡 10곡이 수록됐는데요. 그동안 음악에 과학을 접목했다면 이번에는 바다와 다양한 생물을 그렸습니다. 파이팅곡 제목 역시 태양물고기입니다. 유나 씨의 취향이 물씬 느껴지는 노래인데요. 타인의 평가나 자세가 아닌 스스로 옳다고 여기는 길을 가면 그걸로 충분하다는 메시지를 담았습니다. 페이팅곡 다음 영상에서 만나요.